జలుబు తెమడ దగ్గు తగ్గడానికి ఒక చిన్న చిట్కా చూపిస్తాను. కావలసిన పదార్థాలు: వాము, కొద్దిగా అల్లం ముక్క, కొద్దిగా మిరియాల పొడి, తులసి ఆకులు కడిగి ఇట్లా చిన్నగా కట్ చేసి పెట్టుకున్నాను, తేనె. తయారు చేసుకునే విధానం చూపిస్తాను. ఒక బౌల్ తీసుకొని కొద్దిగా పావు టీ స్పూన్ వాము తీసుకున్నాను. కొద్దిగా 2 మిరియాలు పౌడర్ కొట్టి వేసుకోవాలి. కొద్దిగా అల్లము, కొద్దిగానే ఒక పల్లి గింజ సైజ్ అంత అల్లం ముక్కలు చిన్న చిన్న ముక్కలుగా కట్ చేసి వేసుకోవాలండి. కొద్దిగా 1/2 టీ స్పూన్ తేనె. ఇప్పుడు ఒక 5-6 తులసి ఆకులు కడిగి కట్ చేసి పెట్టుకున్నాను, అది ఇందులో వేసుకుందాం. ఇప్పుడు ఇది కలిపి మిశ్రమం అంతా మంచిగా కలిపి ఒక 15 నిమిషాలు మూత పెట్టి పరడగడుపున బ్రేక్ఫాస్ట్కు 1/2 అవర్ ముందు తీసుకుంటే జలుబు దగ్గు తెమడ అంతా తగ్గిపోతుందండి. మంచిగా రిలీఫ్ ఉంటుంది. ఇది చాలా మంచి మెడిసిన్లా పనిచేస్తుంది.